เธอได้รถห้างมาจากที่ใด สบายดีทุกคน ลงมาบ้านแม่นางตุ้ยตุ้ยทุกคน เมื่อคืนนี่เมาเบียร์กับบ่าวสุก ป้า หลังจากบ่ได้กินมาเป็นปี ไปกินเบียร์กับบ่าวสุกเมื่อคืนนี่ เมาจ้า จนพอกลับมาประมาณตี 1 ทุกคน เกือบกะเหี่ย ตี 1 กลับมาเมื่อคืนนี่กะ กว่าสิตื่น โอ้ย กะบาปเด้ อาด เกือบกะขาด เฮ้ย เกือบกะขาด ดอกกระเจียว โอ้ย เปิด อุ้ยเนาะ อุ้ย เห็ดหั้นนะ เห็ดปวก ขาว อีน้อย มาเบิ่งหน้ามันน้อย นี่นี่นี่ มันกำลังพ่นนี่เด้อ เหลือหกเฮาอันนี้นั่น แม่นบ่ ก็ดัน เนาะ เอ้ย นั่นว่อนเว้าแล้วพวกนั้นเราไปเอาก่อนนะ มาเด้อทุกคน มาเห็นหน้าเห็ดปวก อีกแล้ว เสียบ้างกันเลย จะเป็นศาสตร์นะสุ คู่กังเด้ ใบเกือบเหียนนี่เด้ ดอกกระเจียวทุกคน อยู่ป่ามันคือแดงงาม แต่บัดเฮาเอามาปลูกคือสีชมพู อุ้ย กระเด็ดนี้แล้ว เฮ้ย เอ็งโกนมาปลูกน่ะติดเซยด่ะ อันนี้นะ ได้กิน ในหลังเฮือนอันไม้นะ ในอัน แล้วคันว่าดินมีถมมาทางนั้นมันก็สิได้กินทางนั้น แน่น่ะดิ ทั้งหลังอัน หลังเกาะไผ่นะ เกาะไผ่ในใส่ เอา เกาะไผ่ในใส่ หัวปอดมึงไปปีนอยู่ยังว่าเกาะไผ่ในใส่ หลังเกาะไผ่กับหัวเลยแล้ว ก็แคมหัวนั่น อ๋อ เฮ้อ เห็ดปวกแม่นางทุกคน สอง สี่ หก เจ็ดดอก แปดดอก เก้าน้ำอาร์ตี้ โอ้ ไปหาได้เต็มกระบุงกระต้า ชูเฮาเด้ซะ บ่ได้เลยเนี่ย มันบ่ทันพ้น เห็ดปวกนะมึงนี่ โอ้ ไม่น้อยเลย ชำนุ่มแมว ไม่ค่ะก็คือ เนาะ มันแม่นเห็ดกินอยู่บ่สุเจ้า มันคือหอมหมากสม นี่เกือบแล้ว เฮ้ย มันคือบ่หอมคือเห็ดปวกปะ มันบ่คือเห็ดปวกนะ เนาะ เห็ดปวกขาวมันบ่ได้หอมเลย แม่นบ่ บ่แซ่บ หรอ มันเป็นเส้นบ่ มันจักจังใด มันบ่แซ่บ มันบ่หอม หรอ มื้อนี้ก็ได้อัน มันมาให้แม่นางตุ้ยๆ นะทุกคน มันพริกกรุบไก่ ดังไฟปิ้งติเฮ้ย เอาอีกแล้ว โอ้ย อยากนอนเนี่ย จกออกมาแล้วเท้า เท้า ตีดหูมัน ทับคอไปซะเนาะ โอ้ ตั้ง 5 โล เบิ่งมันก็ได้ มันจะหัวน้อยหัวใหญ่เด้อตุ้ยเด้อ มันก็จะเหี่ยวเนี่ยจักหน่อย เพราะว่าเฮาก่นไว้หลายมื้อแล้ว หัวน้อยหัวนี้เก็บผสมผสานใส่กันทุกคน ไป 5 โลครึ่งนะ มีสิหนุน พุ้นเลย เขาได้จนเต็มกระตาพุ้น สมมาอันเท่าล่ะ เฮาได้เสยเฮ้ย เฮาได้อะไร ไม่มีอะไร ครีมมันเปื่อย เอามาจับ เอฟซี อย่ามาจับ เอฟซีอย่าถามเด้อว่ามันใส่อีหยัง ครีมโบะ ซื้อครีมอันคืออีพรน่ะบ่มาทาน่ะจังขาว เห็นว่าหมู่ต้อยนี่ก็บ่ได้ หนีไวๆ ย่านหมู่ฮู้เด้ว่าอันต้วยแขนแล้วมันสิเป็นฮอยดำออกมา มาต้วยขากูนี่ มาต้วยนี่ นี่ นี่ บ่ คือต้วยแขน ต้วยแขนกับเปื้อนแล้วว่าเราสูหมุดขาคิดตัดผิวหั่น อย่าอิจฉาเลยเนาะ เปล่า แค่อยากให้เอฟซีรู้ว่า เออ ว่า มันใช้อะไร ขาวโบ๊ะ มันขาวโบ๊ะ ไม่ได้ขาวจริง ค่ะ มันก็ขาวของมันอยู่ แต่มันก็ไปโบ๊ะให้มันขาวกว่านี้ มันก็เลยเป็นอีวอกซะบัดนี้นะ นางกำลังไปอาบน้ำทุกคน เห็ดปวกก็ได้ คือสิมาออกน้อยออกเนกแท้ บ่ คันฝนลงนี่เองว่ามันสิออกหลายอยู่บัดนี้ เอ้า สิมาหื้อได้ไง ตุ้ยในนี่เด้อเสย หม่องเฮาเก็บนะ ข้างหัวอันพ่อใหญ่กี้นี่ คือว่าแล้วฝนก็บ่ทันได้ตก เนาะ เฮาสิเข้าป่าบ่มื้อนี้ทุกคน สมาฮ้อนอ้าวแท้เด้ ไปขุดแมงกิลี เออ แมงอัน เดี๋ยวไปหาขุดแมงขนูนทุกคน ก่อนสิไปหาเจาะๆ แจะๆ เบิ่งอยู่ตอนแลง เทื่อว่าได้จัก 10 โต 20 โต พอได้กิน พอคิดอยาก พอจะกินขั่วแมงขนูน โอ้ย แมงขนูนมันก็ได้เป็นกระสอบเลย โห อย่ามาเว้าเด้อ เจ้าไปเยื้องได้แต่ 20 โตเท่านั้นเด้อ อุ้ย ว่าได้อึดลงหัวได้แกงวันกันจักหลาย แมงขนูนน่ะ บ่นะ ข้อยอยากเข้าแถวใกล้ๆ นี่นะ บ่อยากไปไกลปานนั้นนะ เข้าไปขุดแถวนี้นี่ แถวข้าง เขามันก็สิเข้าบ่อยสิให้ไปบ้านไอ้แกพูด เอาไปหยัง ไปเลย ไปเลี้ยงเลย ติด เออ โอ้ แจกเงินบ่ โมฆะอีกแล้วคันนั้นน่ะนะ มีก็เฮ้ย สะพานโมฆะอีกแล้ว แรง สามมื้อแล้วมันว่า เฮ้ย เมื่อย แต่ละมื้อแต่ละเวน เมื่อคืนนี่ก็ไปวันเกิดอมรินทร์ทีวี ทุกคนก็ม่วนกันยังอยู่เนาะทุกคน แต่ว่ามันดึก มันดึกแล้ว เราก็เลยมา เพราะว่าบ่าวน้ำอยากนอน ถ้าดึกกว่านั้นนะ บ่าวน้ำจะวิงเวียนศีรษะ คล้ายจะเป็นลม เออ มันยังมาเปิดแถวนี้ อีนี่ ยังแนวมันทาบ่เขาเหรอ อันนี้น่ะอยากซูมนะ ไม่ มันไม่ได้ซูม เออ ดีพี่น้องเอ้ย ซื้อครีมทาผิวนำบ่าวน้ำ เออ แล้ว มันบ่เข้ากับ มันจะเบิดอายุหรือแนวใด มันบ่เข้าคิวซ้ำ บ่ ผิวมันแห้ง ผิวมึงแห้ง น่าจะทาอยู่ตลอดเลย ข้อยผู้บ่เคยทา บ่ เฮ้ย ข้อยบ่ได้ทา เฮ้ย กูถามมึงแน่ อันครีมทาผิวมึงซื้อมาป๋องหนึ่งในกลุ่มได้จักมื้อ บ่ฮอดทิตย์ เภสัชกล่องเขียวน่ะบ่ได้ฮอดทิตย์ ได้ จ้ะ สี่มื้อห้ามื้อ จ้า กู ตอนเช้าๆ อย่างนี้ ตอนเช้าแล้วก็ตอนนอน ตอนนอน มึงทาในจุดใดแด่ พวกกระตุก เออ แต่คอ เออ เออ เนาะ อาบเอาบ่ แม่น เออ เนาะ ไม่สวยก็เหนื่อยหน่อย เออ เออ กูน่ะ เอางาม กูน่ะบ่ลุยซุยหุ้ม กูก็แป๊ะป๊ะแป๊ะแป๊ะใส่แขนใส่ขา อันแรก แล้วก็ มันจะบ่ลุยซุยหุ้มนั่น เออ บอกเขามาทาแน่นี่ก็ได้ บ่เด้อ ของหมู่แหละพาเอาไปเฮ็ดเวียก คือทาแล้วไปลง จะเขาขี้พายังกลางคืนน่ะก็พาเอาบ่ กลางคืนก็พาเฮ็ดเวียก เออ กลางคืนกับบางมื้อก็ทา บางมื้อก็ไว้ทา เออ มันเปลือง บ่ได้ทาเลยกลางคืน บ่ กลางคืนน่ะแห้งสำคัญนำทา เพราะว่ามันเวลาพักผ่อนเฮา เออ มันสิแดด นั่นน่ะบ่ เออ แต่ยังบ่ได้เองน่ะ ยามกลางเว็นเองก็อยากทาไว้ เทื่อว่า เออ นอนบ่หลับก็กางดงกางแดดนิดจักหน่อยว่ะ เออ พอได้แบบ เออ ไปเฮ็ดฮั้วเฮ็ดสวนก็ เออ ยังนอนบ่หลับก็ยังมีครีมปกป้องอยู่หน่อยนึง บ่ทาก็ย่าก็จัง กะทา บ่ทาก็ย่าน้ำตา ก็บ่ได้หลายดอก ทาส่ำกอกขี้ไก่เป้นี่แหละ กอกหนึ่งแล้ว มึงน่ะบ่แม่นทาแล้วมึงอาบ บ่ได้ใส่ตะลัง เอาตะลังแล้วคิ้วทั้งขุ่น เออ คันแม่นทาได้ก็สิทาเบิดหลังเนาะ ทาก็ทาเบิดหลัง นี่ค่ะ ไม่ใช่เฮ้ย กระตาเห็ดจ้ะนะ เว้ย กินให้หมด ห้องเพลงก็ ก็สิได้ยินแต่เสียงไดร์แม่นางนี่แหละทุกคน แหว่งแหว่งอยู่ นางยังอาบน้ำบ่ทันแล้วเทื่อ เอามันลงมาให้แม่นาง 5 โล 5 ขีด แล้วเฮาสิได้ไปบ้านอ้ายแขกบ่ บ่เฮ้ย คือแนวใด ฉันคืออยากไปขุดแมงขนูน ไม่ใช่อันนั้นแล้วนะ มีรถแต่เขายังมาขึ้นอยู่ตลาดเทิงอยู่ ตลาดคุณวิชัยสิ คือรถ คิวรถ ตลาดเทิงหรือตลาดใส ตลาดเทิงนี่ สี่แยก สี่แยกตลาดลุ่ม เออ คิวรถนะ เขาย้ายแล้วมาอยู่พี้เบิด ปากซองนี่ เขาย้ายขึ้นมา ปากซอง เออ มันแคบเพิ่นอยู่หั่นนะ เขาแต่นะอยู่หั่นนะ ที่ได้คนหลาย เป็นหยัง ตั้งแต่ เข้าใจ เพราะว่าหลาย บัดนี้เขาย้ายลงมาอยู่พี้ อยู่หั่นน่ะติ เออ ก็ให้เขามีรายได้แหน่ โลด อันใดก็ ตั้งแต่ละตลาดตัวนี้นะ ใหญ่กว่าตลาดลุ่มหลาย ใหญ่ แต่ว่าคนบ่เข้า คนบ่เข้า มันบ่เป็นตา มันบ่เป็นตาเข้า มันมืด มันจักแนวใด เขาบ่ปรับปรุงใหม่ มันบ่ปรุง ปรับปรุงแล้ว แต่ว่าเป็นหยังคือบ่มีคนเข้า เพราะว่า หนึ่ง ทำเลเจ้าบ่ได้ อยู่หั่นมันผัดสี่แยก เป็นอยู่กลางเมืองเลย ใกล้โรงหมอแน่ ใกล้โรงเรียนนำ ธนาคารก็อยู่หั่น ธรรมบิลที่นางโฮมอยู่หั่น คนก็หลาย ทีนี้เขาบ่มีอิหยัง หลัง นั่นนั่นบ่ บ่ เอกก็ว่าเขาเจ้าก็เฮ็ดสะอาดสะอ้าน แล้วคนก็เลยโห่ขึ้นไปอยู่พุ้น เป็นสัดส่วนอะ เข้าใจปะ อันนี้อีหยัง มันแบบจริงๆ เนาะ ร้อยวันพันปี อันไปหาย่างแล้วก็มืดอึคืออยู่ ตั้งแต่เฮิงแต่หยิงแล้วก็บ่ได้พัฒนา ฟืนไฟก็บ่ได้ใส่ ตามซอยตามหยังกะ อันนั้นกะดอเฮ้ย ก็เลย มันก็เลยบ่เป็นตาย่าง เว้าง่ายๆ ซะทุกคน ตลาดลุ่ม ตลาด เอ้ย ตลาดเทิงเลยเนาะ เออ ตลาดอยู่ปากซอง ต้องถามมันอาร์ตี้มันผู้ไปดู ถ้าเธอขึ้นปากซองแล้วเธออัน เอ้ย หนอสั่งมาจากกรุงเทพฯ เลยเด้ ลืม ถ้าเอามันให้แม่นางซะก่อนทุกคน นี่ มาใหม่อีก ขอบคุณหลายๆ เด้อจ้า พี่สำหรับซื้อมันให้ตุ้ยๆ จ้า ขอให้เฮงๆ ปังๆ เด้อจ้า มันบ่ฮอด 3 เดือนแล้วเว้ย บ่ฮอดซ้ำหัวใหญ่มัน อีหยัง อีหยังฮอด 3 เดือน มัน หัวน้อยหัวใหญ่ก็ใส่ย่ำใส่ยี่โลด มันสิบ่ได้ครบอันตามจำนวนเงินเรา จ้า นี่ก็บ่ครบซ้ำ จ้า หัวน้อยหัวนี้ก็นึ่งกินเด้อ กินเบิดบ่ได้ถิ่มจ้า ถิ่มเอาไว้แน่ เฮ้ย นางไปหาเห็ดก็ได้ซ้ำนั่นแหละทุกคน อ้าว สิน้อยเดียว พ่อจ้าเสียดายอีหลีบ่ขึ้นออกตอนเช้านะ มาเลาะตามนี้บ่ได้เลยสิขึ้นออก เออ แม่นบ่ได้ก็มันออกก่อนหมู่นะ อยู่ไส ห้วยแดงพุ้น เขาคือว่าเจ้า นี่กกกระบกทางลงบ่เนาะ โอ้ย ข่อยก็พาเจ้าเก็บอยู่ปีกายนี้ ดอดปลาคอยลงไปแล้วกกกระบกในแคมข้างนะ เขาคือว่าเจ้าไปหานำกาด แต่คือว่าลงไปหาทางพุ้น เอ้า นำกาดมันได้เลย ตุ้ย พอแกงนำกาด ตุ้ย ข้างหัวพ่อใหญ่กีนเด้ซะ โอ้ บ่ทันออกดอกเห็ดอันนี้นั่น โอ้ย ก็ยามนี้ อันนี้เห็ดขาวนี่บ่ มันออกก่อนหมู่ เห็ดขาว เห็ดขาว เป็นแล่นนี่ออกก่อนหมู่ มีแต่ซุมเห็ดขาวนี่ก่อนหมู่ เห็ดหวย เห็ดอันนี้ เห็ดดินทราย หากเขามีไอ้ที่นู่นมันไปดอกบางใหญ่แล้วก็ได้หลายเติบเลย แม่เขาก็บ่ได้ลงไปเลาะเบิ่งข้างหน้าเอิ้นเอา งานก็ได้ครับ แถวห้วยวายนี่เขาไปหาขุดเบิ่งเบิดแล้ว บ่มันออกไปในใจเขาก็ขุดแล้ว ทันได้ อ้าว ขนาดกาดก็ยังได้ กาดมันก็ได้พอแกงผู้ใด มันมาเห็ดปวกเลยเนาะ แดด หัวใหม่หัวจีแต่ก็ออก มันเอา มันตกลงมาอีกนี่มันได้กินอยู่ได้เห็ดนี่ แม่นครับ เห็ดเพาะเลยจ้ะ โอ้ยังบ่ออกเลย ถ้าแม่นฝนตกลงมานี่เห็ดออกแล้วบาดนี้ อันนี้ยังบ่ออกจิจ้า ปิ้งกินก่อน ไป อำลาพระจากทุกคน คลิปนี้ก็ได้ จ้า สวัสดีจ้า จักสิไปไสมันแดดหาเห็ดกะ อยากไปหาอยู่แต่ว่ามันจะแดงแล้วจ้า ไป ไปเนี่ยนะ เออ แท้เป็น ไปเนาะ ฮะ ไปจ้า สวัสดีค่ะ จ้า จักเออไปเล่นนี่ซะวะ สวย สวยกันยัง เนาะ เออ ปากกะสีชมพูอ่องต้อง นั่นนี่แหละจ้า เริ่มกินข้าวแล้วมันก็เลยสุขภาพก็แข็งแรงแน่ คนสวยนะขายบ่ออก แต่กี้นะกินแต่หญ้า กินแต่หัวอาหาร กินแต่เฟือง เออ พวกมื้อนี้กินข้าวแล้วเด้ เออ เออ มันก็อยากสิงามๆ ในจักหน่อย นั่นนั่นบ่ กินน้ำเทียน เออ ได้ แต่กี้นะกินเฟือง เออ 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 เพิ่นว่าซูมเลยเนาะเฮ้ย เออ ซูมเลยเหรอ ซูมเห็นเบิด เห็นเบิด เห็นเบิด เห็นฮอดขี้แมงวัน เห็นฮอดขี้แมงวัน เออ เห็นฮอดขี้ กูว่าสิเห็นฮอดลิ้นไก่ของพุ่นเดี๋ยวนี้ เพิ่นว่าซูมเลยเนาะ ซูม ซูมกระซ่างกระสันงาม